지금 들어서처럼. 물놀이 하고 싶어. 근데 나 옷 안 가져. 챙겨 오라니까야. 음식 못 익을 잘 가져가야 되겠다. 국물이네. 물티슈. 물티슈로 닦으면 되나? 이따가 은우야, 이봐라. 은우 이봐라. 어느 고무라고. 은우이 아직 안 잤어. 언니 못 잔다 오늘. 집에 갈 때까지 못 잔다. 나오려고 그래서 트름 해가지고. 이거 트름 있잖아. 리필을 첫 번째보다 더 많죠? 소독 소리랑. 응? 그래서 이렇게 소독 소리랑. 너무 마음에 안 들어오는 거야. 좀 남았는데, 은우한테 구워줬어. 은우 다 줘라. 저왜 저거 또 그만. 어. 언제는 또 라면 또 많이 먹지 말아야 하더만. 이제 또 억지로 갖다 먹일라. 대표 휴지 줘봐.